బాగుని పిల్లలను వాగ్దానం చేస్తున్న దేవుడు, మన స్వర్మిత దేవుడు సన్నిధిలో ఆకాశమందు ఆశ్రయం మా ప్రియ తండ్రి మీకు స్తోత్రములు అంటూ అయ్యా గడిచిన పునరుద్ధానం నుంచి పునరుద్ధానం వరకు మమ్మల్ని మీ సజీవ లెక్కలో ఉంచారు, మా కుటుంబకులు మీ సజీవ లెక్కలో ఉంచారు ప్రభావ. మీకు స్తోత్రాలు ప్రభావ. ఇదిగో నా తండ్రి సంఘములో మమ్మల్ని నిలబెట్టిన విధానం బట్టి మీకు స్తోత్రాలు అయ్యా, మీకు వందనాలు. అంటే కొన్ని నిమిషం వ్యక్తిగతంగా ఎవరికి వారు కొన్ని నిమిషముల పాటు పరిశుద్ధుడా మీకు స్తోత్రం. ఈ సమయం ఇచ్చినందుకు మీకు వందనాలు ప్రభావ. ఈ సంఘం ఇచ్చినందుకు మీకు స్తోత్రములు ప్రభావ. ఈ సంఘముతో మీరు అంటుకట్టిన విధానం బట్టి మీకు స్తోత్రాలు ప్రభావ, నీకు వందనాలు ప్రభావ. ఈ ప్రత్యేకమైన సమయంలో ప్రభావ సంఘ క్షేమాభివృద్ధి కొరకు మేము ప్రార్థిస్తుండగా ప్రభావ మీ అమూల్యమైన సహాయం మీరు మాకు అనుగ్రహించండి నాయన. అయా ఆశ్చర్యమైన కార్యం మీరు జరిగించండి ప్రభా. అయా ప్రేమ కలిగి ఉండకు ప్రయాసపడమన్నావు ప్రభా. అయా నా తండ్రి సహోదర ప్రేమ కలిగి ఉండమన్నావు తండ్రి. ఇది మా తోటి సహోదరుల విషయం ప్రార్థిస్తుండగా ప్రభా వారి జీవితాల్లో మేలుకరంగా మార్చండి, వారి జీవితాల్లో గొప్ప మేలు చేయండి ప్రభా. అయా ఉద్యోగాల ప్రయత్నాలు చేస్తుండగా ఆశ్చర్యకరమైన సహాయం అనుగ్రహించండి ప్రభా. తల్లిదండ్రులను విడిచి ప్రాంతం విడిచి ప్రభా బంధుమిత్రులందరూ విడిచి అయ్యే ప్రాంతంలో వచ్చి ఉండగా ప్రభా ఈ సంఘాన్ని మీరు వారికి అనుగ్రహించేవారు ప్రభా. ఈ సంఘంలో వారు ప్రార్థిస్తుండగా అయా నా తండ్రి ప్రభా విజ్ఞాపన చేస్తుండగా అయా విన్నపాలు చేస్తుండగా వారి యొక్క ప్రార్థన మీరు ఆలకించి ప్రభా సహాయం దయచేయమని ప్రార్థిస్తున్నాము తండ్రి. అయా ఒక వాగ్దానం చేస్తున్న ప్రభా ఈ స్థలమందు చేయబడుతున్న ప్రార్థన మీద నా కనుదృష్టి నిలుపుతారని మా పితరులతో మీరు వాగ్దానం చేస్తున్న విధంగా మా తండ్రి. అయ్యే ప్రత్యేకమైన సమయంలో ప్రభా నా తండ్రి సంఘం అత్యాశక్తి కలిగి ప్రార్థిస్తుండగా ప్రభా ఆశ్చర్యకరమైన సహాయం ప్రతి ఒక్కరి పట్ల మీరు జరిగిస్తున్నందుకు మీకు స్తోత్రాలు చెల్లిస్తున్నాము తండ్రి. బలహీనత నుంచి విడుదల కలుగు చేయండి ప్రభా. అయా రోగం నుండి విడుదల కలుగు చేయండి ప్రభా. ఆర్థిక పరమ ఇబ్బంది నుంచి విడుదల కలుగు చేయండి ప్రభా. అయా సాతాన బంధకాల నుండి యేసు అధికారంలో గొప్ప విడుదల కలుగునుగా కన్నా ఉన్నతమైన కాలం మీరు జరిగిస్తున్నామని సంఘ క్షేమాభివృద్ధి విషయంలో ప్రభా సంఘ ప్రభా అయా పరిచయ విషయంలో ప్రభా నా తండ్రి అయా నిలబడి సేవ చేసిన సేవకులకి ప్రభా విశేషమైన కృపను గ్రహించండి ప్రభా. అయా విశేషమైన జ్ఞానం అనుగ్రహించండి, నీ ఆత్మతో సంధించండి ప్రభా. అయా నా తండ్రి మేలుకరంగా ఇంకను ప్రభా అయా నా తండ్రి ప్రభా వాక్యమాన ప్రభా అయా నీ గూఢమైన సంగతులను తెలియజెప్పే జ్ఞానమును నీ దయజనం మీరు దయచేస్తున్నందుకు మీకు స్తోత్రాలు చెల్లిస్తున్నాను. ఆరోగ్య విషయంలోను ప్రభా అయా నా తండ్రి ప్రభా సమస్త విషయంలో ప్రభా అయా నీ పరిశుద్ధాత్మ నడిపింపు మీరు నడిపిస్తున్నందుకు మీకు స్తోత్రాలు చెల్లిస్తూ ఇంకను ప్రభా ఆశీర్వాదకరంగా దీవెనకరంగా అయా ఫలవంతంగా ఈ సంఘం ఉన్నట్లుగా మీరే సహాయం దయచేస్తున్నామని యేసుక్రీస్తు వారి నామములో అడుగుచున్నాము తండ్రి. ఆమేన్.